โอ้ย โอ้ย งาน อู้ โอ้ย โอ้ย หลานอาม มาบัดนี้นมัสการกราบก้มประนมเล่าเอาประวัตินี้แล้ว ของเกจิอาจารย์ดังแห่งสกลดอกคนฮู้ คือท่านอาจารย์ฝันอาจารย์โลดอกสายป่าเด้อพ่อเด้อ พลังจิตนั้นแก่กล้าเหนือฟ้าดอกแผ่นดิน เป็นพระอริยะเจ้าผู้มีแห่งพลังจิตพู้นแล้ว ป่าอุดมสมพรวัดอยู่เนาดอกนานสะอาด ความเป็นมาแนวนี้อรหันต์เดินป่าเด้อแม่เด้อ ซาไปฮอดประเทศเฒ่าทนสู้ได้เทียมเทียน เอาชนะกิเลสได้ทรงเพศพรหมจรรย์พู้นแล้ว ความขยันอดทนสิแน่นอนบ่มีเพี้ยน เกิดจากชนบทบ้านเมืองสกลบ้านม่วงไข่เด้อแม่เด้อ เมืองพันนาอยู่ใกล้ๆ อีสานบ้านดอกงูฮ้อน หลวงปู่ฝันนั้นหมู่เจ้าเกิดวันเพ็ญเดือนสิงหาพู้นแล้ว 20 สิงหาคมเพิ่นเกิดมาดูฟ้า ปี 2442 นั่นคือ พ.ศ. ท่านเดือน 4 เพ็งมื้อ 14 เกิดปีกุนเด้อท่านนี้เดือน 9 หม้อ 4 เพ็ง ใช่กุมารพ่อเจ้าหนุ่ยซื้อแม่เด้อแต่พัดใดพู้นแล้ว ได้บวชเป็นสามเณรอดีตเดิมเด้อดาเขาออง อายุถึง 19 ปีเต็มเป็นเณรใหญ่ โอ้ย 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 วัดพ่อท่องจำเจอไว้อาจารย์ฝันแต่เก่านั้น ได้บวชพระนั้นละท่าน มาบัดนี้ได้บวชพระนั้นละท่าน อยู่วัดสิทธินั้นบังคมพู้นแล้ว ในอำเภอเดียวกันพันละนาดอกแคมไก่เอง 2462 นั้นพระอาจารย์นั้นบวชใหม่ พระครูป้องผู้บวชให้เป็นเจ้าดอกเหล่ามา อุปัชฌาย์นั้นเพิ่นเอิ้นผู้บวชพาน้อให้ตำอิดพู้นแล้ว จึงขอเดินไพศาลเที่ยวกรรมฐานดาว บ่สมบูรณ์ตนก้าวภาวนาอยู่ในป่า ญาติกรรมไม่แท้เป็นสายดาวป่าพระน้อม 2468 นั้นได้เข้าฝ่ายธรรมยุตพู้นแล้ว วัดพ่อเสสมพรแห่งอุดรแดนไกลเอง พระธรรมเจดีย์เจ้าอุปัชฌาย์นั้นบวชเถื่อไม่ หลวงพ่อจุมพันธุโลม ยัตติกรรมบวชให้อยู่ทางกำแก้วอุดร ได้บวชธรรมยุตแล้ว ธุดงค์ทองเด้อกรรมฐานที่แล้ว จั่งไปหาอาจารย์ดอกอยู่หนองดอกคายพุ้น ไปเป็นศิษย์อาจารย์มั่น อยู่อำเภอนันทาบอน โอ้ย โอ้ย อรัญญาวาสีเด้อพ่อหลวงปู่ฝันบ่ได้พ่ออาจารย์มั่นดอกมันเพียร ได้คอยอดคอยเยียน โอ้ย มาบัดนี้ได้คอยอดคอยเยียนในรูปแบบกรรมฐานที่แล้ว ทรมานเด้อตนคักดอกสู่แนวน้อเดินย่ำ มีสหธรรมิกพร้อมหลายองค์พระสายป่าเด้อพ่อเด้อ เช่นท่านอาจารย์สิงห์ ขันตยขโม ภาษาโยมเอิ้นว่าเพื่อนหรือข้างรุ่นดอกคนเดียว มีอาจารย์โกพร้อมนั้นธรรมะดอกทินนอพู้นแล้ว เป็นสาธมิกนำหุ่นเดียวก็คือรุ่น มีอ่อนญาณสิริพร้อมทั้งอาจารย์มหาปิ่น โอ้ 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 อาจารย์กว่าสุมาโน เป็นสาธมิกพร้อมธุดงค์นั้นดอกเที่ยวไพร กรรมฐานป่าไม้ได้บรรลุอรหันต์ มีพลังกระแสจิตเลิศผู้ใดสมัยนั้น คือท่านอาจารย์ฝัน อาจารย์ดอกเสียงสาม โอ้ย เลือกเอาฝนจากฟ้านั้นมาได้ดอกดังจาน ปีหนึ่งฝนจากฟ้าแล้งใหญ่บ่มีฝน เมืองสกลหนองหานแผ่นดินบ่มีน้ำ ท่านพระอาจารย์ฝันอรหันต์องค์ศาสโนเจ้า สโนเจ้า สมาธินั่งบอกฟ้าอยู่กลางแจ้งบ่อนแปน อยู่กลางแดดแจ้งแจ้ง โอ้ย มาบัดนี้อยู่กลางแดดแจ้งแจ้ง สมาธิขอฝนพู้นแล้ว กาเลยตกลงมาดังมโนเด้อปองไว้เอง ตอนหนึ่งอาจารย์สร้างอารามหลังใหม่ ระเบิดหินนอกะจังได้สนามกว้างจังสิพอ ก้อนใดท่านอยากได้ใช้ประโยชน์ โอ้ยนั้นไปพู้นแล้ว ได้เขียนโตยันติดขีดเอานอหมายไว้เอง กะไปนำของนั้นยามหินระเบิดแตกแยกออกเป็นนอก้อนก้อน โอ้ยเหลวไว้กับบ่ปานนั้น ครั้งหนึ่งหลวงปู่ท่านได้มานั่งนั้นสมาธิพู้นแล้ว อยู่ฮ่มบกกกหนาสิหน่วยกับมีเด้อเต็มต้น ฤดูฝนตกย้อยสุกมาบักบกหล่น อาจารย์ฝันอยู่ซ้นสามมื้อกับสี่คืน หน่วยบักบกต้นนั้นบ่หลุดหล่นดอกลงดินพี้แล้ว พอแต่อาจารย์ลุกจากปกเด้อบักบกต้น เวียดกกบกไปแล้วบักบกผู้ดอกลงหล่น โอ้ย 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 ตกลงมาจากต้นฝนย้อยกะบ่ปาน ท่านหลวงปู่กงมาจิรปุญโญเด้อ ท่านได้เป็นผู้เล่าไว้หลายอย่างนั้นเคยเห็น ข้าวธุดงค์กรรมฐานดอกฮ่วมกันอยู่ในดาว เทื่อหนึ่งอาจารย์ได้ธุดงค์ไปถึงที่ จังหวัดจันทบุรี นิมนต์เทศน์กล่าวศาสนาให้ได้สั่งสอน ในงานศพนั้นพี่น้องมีคนมากแนวมีพู้นแล้ว กินสุรามึนเมาสัวแซวสะเทือนบ้าน ซุมคนเมาบ่ฟังท่านเถียงกันแฮงอยู่เป็นมวล เล่นบักเสือกินหมูหรือเล่นโบกเล่นไพ่เสียงฮ้องนั้นสัวแซว อาจารย์ฟังเทศน์แล้ว เขาก็บ่ฟังเสียงเด้อละยาย ส่งกระแสจิตลงส่งพลังมาตาอัน ปรากฏการณ์คือนิ่งบ่ติงคิงพอสักหน่อยเด้อพ่อเด้อ หยุดปาดหุ่นขี้ผึ้งบ่จาเว้าพองบ่ติง ฝูงคนเมาก็นั่งนิ่งเล่นบักฮอดเด้อบ่ติงไหวพู้นแล้ว พลังจิตอาจารย์เด้อได้ส่งลงดอกมาตาอัน แม่นว่าเดินในบ้านหมูหมากะบ่เห่า หมาอ้าปากขึ้นบ่ได้นั่นเห็นเลยอยู่ประจำ ตอนท่านออกจากถ้ำได้ไปที่ดอกทางใดพู้นแล้ว มานักใจนำรถดอกเครื่องยนต์น้อบ่ติดได้ แม่นว่าพวมติดไว้กระแสไฟนั้นดับเครื่องยนต์กะดับมิดจ้อย อาจารย์เจ้าคอยระวัง โอ้โอ้โอ้ มาบัดนี้อีกเมื่อคราวหนึ่งครั้งสงครามโลกบูรพาพู้นแล้ว อาคเนย์เด้อของเฮาดอกเครื่องบินดอกบนฟ้า ญี่ปุ่นนำมาถิ่มโยนลงระเบิดใส่ กะยังเพิกออกได้บ่มาใกล้นั่นบ่อนเซา คันสิให้เครื่องเจ้าหรือว่าเครื่องบินดับพุ้นแล้ว กลัวสิมีคนตายดอกซ้ำหลวงตาข้า จั่งว่าหลวงตาเจ้าบ่มีไผดอกเทียมท่อ อรหันต์เด้อรูปนี้สากลกามถิ่นหมู่เฮา หลวงปู่ฝันนั่นละเจ้า โอ้ย มาบัดนี้หลวงปู่ฝันนั่นละเจ้า ตอนท่านละสังขารพุ้นแล้ว โสอมตะมหานฤพาน อยู่สากลดอกเฮาพี่ อยู่อุดมสมพรนี้ในนามนั้นวัดป่า วันที่ 4 มกรา ปี 2520 นั้นพุ้นนา หลายปีแล้วตั้งแต่นั้น สิริรวมอายุท่านมีอยู่ 77 ปี 52 นอพรรษา ให้จื่อจำนั้นเอาไว้ อนุสาวรีย์ได้ขนานนามลือสักนานนาน มีพิพิธภัณฑ์อาจารย์ฝันนอเจิญท่าน เชิญไปได้ โอ้ย แบกขามังเอ้ย เชิญไปไหว้ แบกขาปานเด้อละโยมเอ้ย อ้อย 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 ลานะ